হাজিরিন, ইয়া রাসূলুল্লাহ, 3 নম্বর অনর দুশমন অইলদে আঁর দুশমন, ওয়াল মুয়াজ্জিনু লিল্লাহি ফি খামসি সালাওয়াত। তোঁয়ার মুয়াজ্জিন সাব আইস্যে না? হই? ইবা না? হদ্দে যারা দৈনিক ফাঁচবার মসজিদত যাই, হাইয়া আলাস সালাহ, নামাজর দিকে আইয়ো, হাইয়া আলাল ফালাহ, কল্যাণর দিকে আইয়ো, আসসালাতু খায়রুম মিনান নাওম, ঘুমত্তুন নামাজ উত্তম। আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহ মহান, আল্লাহ বড়, আল্লাহ মহান। এভাবে যেই মুয়াজ্জিনে দৈনিক ফাঁচবার আজান দিবো, ওই মুয়াজ্জিন আঁই শয়তানর দুশমন। নবী হদ্দে ভালা হইয়ো, আঁর উম্মতর ভিতর যেই জোয়ান ফোয়া মসজিদত যাই আল্লাহর ওয়াস্তে আজান দিবো, যেই বুড়া বাপ ফোয়াছা ফইসা হামার, ইবাত্তুন অবসর টাইম, ও দাদা, চার দুয়ানত বইলে তো গিবত গইত্তো মনে হইবো, ফরনিন্দা গইত্তো মনে হইবো, চার দুয়ানত ন বই মসজিদত যাই বইয়ো, মুয়াজ্জিনর লই সম্পর্ক রাহি, আজান শিখি ফেলো, কোরআন তেলাওয়াত শিখি ফেলো, আজান দো। আঁর নবী ডাক দিয়ে দে, যারা এই দুনিয়াত আল্লাহর ওয়াস্তে আজান দিবো, মানুষরে আল্লাহর দিকে আহ্বান গরিবো, তারারে আর বেলালে হাবশির উয়ারে জান্নাতত থাইবো। আরেকখানা বল, আল্লাহু আকবার। রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। এহন কি মুয়াজ্জিনত্তুন আজান শিখে দে, না ফিছদি আঁডি আঁডি মুয়াজ্জিনর দুষ তোয়া দে? ন মাতের দে। ভালো ভালো ন বুঝে দে। টিঁয়াউন মক্তবত দে না, দাঁত ফইল্লি যাইবো না। ন বুঝস কা? এক্কেত হো হই, মুয়াজ্জিনরে হদে হদুন আছে না? ইমাম সাব তো নাই বা আল্লাহর। কিল্লাই লাইগ্যে জোরে বিদায় গরি দে গই। আর উগ্গো লাইগ্যে ঘরর ভিতর লেডি থাইবো দিল্লে। আইস্যে হুজুর, হুজুর উন্নি দে, হুজুর, অনে ন থাইলে ওয়া বেশি ভালা ন লয়। অনর কেরাত একবারে ইরি রে হইলজা ধরে দে। ফাম দে দিয়া। ইমাম দেলি ফাম দে, ইমাম ন থাইলে ফিছদি ফাড়া বাইজ্জা বাঁশ দে দে। এইল্লা হদুন আছে না? আস্তে গরি হন, আছে না? হ্যাঁ, মাহাই চার দোয়ানত বইস্যি। চা এক্কানা হাত দেরি ফজরর নামাজ ফরি, আঁর হাক্কু উগ্গো আবুল বিড়ি হাইতে ফুরুর গরি, জুব্বর হোনা মধ্যে ফরি গেইয়্যে। এর উগ্গো গেইয়্যে। ইবা দেইখ্যের, এই, ন হইস, ন হইস, ন হইস, হুজুর ইবা বিদায় গরি দে। কিয় কি রে হতে দেহন না, এত্তর এর উগ্গো দেইখ্যি দি। ওই দে গুরা মিক্কা উগ্গো এর, আর একজনর বিড়ি কি ফইজ্জে দে? সুচ্চ ফইজ্জে দে, এরও গেইয়্যে, কিয়া ইবা দে প্লাস্টিক তো। ইয়া হদে এত্তর এরও গেইয়্যে, বিদায় গরি দে, বিদায় গরি দে। তো আহাক্কু ইমাম সাবর বেতন হটিয়া দে। হদে 10,000 টিঁয়া। তে তুই কি হঅ দে, হদে পেনশন হাই দি। একদিনে হবো, হদে আর হদে বেশি ন হয়, মাত্র দুই প্যাকেট হাই দি। দিনে দুই প্যাকেট হইলে মাসে আট প্যাকেট, আট প্যাকেট হইলে হত? 9,000 টিঁয়া, 300 টিঁয়া গরি দিলি, 9,000 টিঁয়া তুই ফরফরাই জ্বালাই ফেলো, হবর ন তোর, আর ইমাম সাব মুয়াজ্জিনরে 6,000 টিঁয়া দে, ইবারে ঘর ফাইয়্যে দে না? এইল্লে ঘরর মতো ব্যবহার গরে এইল্লে হদুন আছে না নাই? ইমাম মুয়াজ্জিন কি ঘর না ইমাম? ইমাম কি আগে না ফিছদি? তো যিবার ফিছদি নামাজ ফরিবে, ইবারে এইভাবে সম্মান গরা ফরিবো না? আর এক্কানা হনা ফরিবো না? আল্লায় আঁরারে এইভাবে সম্মান শিখিবার লাই তৌফিক দঅ। কেউরে গাইল দিন না হনো? চাইয়ো আবার এক্কে কে ন টাইন্যো। কারণ আঁরাত্তুন টানানি বেরাম বেশ দে। আঁরাত্তুন টানানি বেরাম, ওই উগ্গোই ওষুধ হাইয়্যে। ইতে হইদে, ও মারে। এই এত্তুন হদ্দুর গেইয়্যে আর উগ্গো মাইয়াফোয়া উইন্যি। হদে অবক, অবক, ন হইস, ন হইস। আবুল্লার ফোয়া আবার টাঙি আমার দুটো রোগী। হাইয়্যে দে কি? হাইয়্যে দে কি? ওষুধ হাইয়্যে দে, নখ এক্কান উইট্টে দে এক ফোঁটা রক্ত। ইয়ান হদ্দুর গেইয়্যে কি হঅ দিয়া? আবুল্লার ফোয়া ঠেং এক্কান হাডি ফেলাইয়্যে, ঠেং হাডা, ঠেং গেইয়্যে গই, ঠেং গেইয়্যে গই। আর হদ্দুর গেইয়্যে, হবক, হবক, ন হইস, ন হইস, ন হইস। আবইল্যার ফোয়ার বলে দুনো ঠেং বলে দুটো গেইয়্যে। ফইল্যা গেইয়্যে দে ওষুধ, এরফরে এক ঠেং, ইয়া গেইয়্যে দে দুই ঠেং, আর হদ্দুর গেইয়্যে, আহা, বেশি ভালা ফোয়া আছিল। হদ্দে হালা কি দে? হদ্দে বেশি ভালা ফোয়া আছিল। ও হালা কি দে? হদ্দে হবুক, ফোয়া ইবে বলে মাথা ইবেরে ঠেলা গাড়ির চাকার তলে ফরি থেঁতা গিয়ে। হাইয়্যে দে কি? ওষুধ হাইয়্যে দে। কিন্তু হতা ইয়ান বাইত্যা বাইত্যা ইয়া কি গিয়ে, মাথা কি অই গিয়ে? আঁরার দেশর মধ্যে আজিত্তুন হয়েক বছর আগদি বাঁশ ডুবার ফানি হাইলে না? আঁই হক্কে তুই হই, হক্কে হই, বুঝি লইলে বুঝিবা দে। বাঁশ ডুবার ফানি হাইলে না? শুধু মাইয়াফোয়া হইয়্যে দে, বাঁশর ফানি হাইলে হার্টর বেরাম ভালা অই যাইবো। বাংলাদেশর বাঁশ উগ্গা ন লাহে, গোডা বাঁশ বেগ্গুন হাডি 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 হাইয়্যে দে। আঁই ওই ট্রাকর ফাঁসদি আইবার সময় থিয়াই এত্তর এত্তর আফা হদুন দেইক্কের, অনরে আঁর লই মাহফিলি হামসাম আঁই আঁই সারগো ন অইবো না? তে আঁই হইদে, অ হালা, হালা হালা কাকে ডাকছেন? মানে হালা কিল্লাই ডাহিলাম? ইবারে আঁই বলে ম্যাম হইতাম। তে হদ্দে ওয়া গাই গদি গে দে, তোঁয়ার আঁর দাদির দিকে হালা ন হই মা হইতাম না? তে হদ্দে হালা, এন্ডে কি লুট্টু দে হদ্দে, হাত শুনেন নাই? বাঁশর ফানি খাইলে হার্টর রোগ ভালা অইয়া যায়, আমার তিনটা ব্লক। তে হইদে ব্লক যেটা অইছে, এখানে আর একটা ব্লক হওয়ার জন্য খাইছেন আর কি, যান মেডিকেলে যাবেন আর কি কালকে। এই বাঁশর ফানি হাই হাই, বাঁশর ফানি হাই হাই, মেডিকেল ঢুইক্কে দে, এলে হাজার হাজার মানুষ, ঠিক কিনা? আর এক্কান ফইসে, লাল ফইসে, লাল ফইসে। আঁত্তুন এক্কান একজনে হারি লই গিয়ে দে। আঁই হইদে কি রে, 1 টিয়া কা খুঁজের, 1 টিয়া কা খুঁজের। হদ্দে ইয়ান ন, লাল ফইসে দিলে অইবো, আঁই বুঝি এনে দি ফেলাই। ইতে যাই হদ্দে হুজুর, আল্লাহ দে 800 টিয়া হামাই। আঁই হইলে, হদ্দে এক্কান ফইসে 100 গুনো টিয়া গরি। এভাবে আঁই 800 টিয়া ফাই ফেলাই। তবু এই টিয়া কিল্লাই লইয়্যো যে? হদ্দে লাল টিয়া কইম বলে বড় দামি টিয়া। আঁই হইদে বড় দামি ন যিতে লইয়্যি, ইতে হাঁদন ছাড়া আর হনো রাস্তা, হনো রাস্তা। এই আঁরার দেশত এইল্যা গুজব হই হই, গুজব হই হই, সমাজর ভিতরে বিভ্রান্ত ছড়া দে, যেন এদিন আইস্যে দে ইবার নাম রাসেল ভাইপার। কি ভাইপার? আফ তো আছে, আফ তো আছে, কিন্তু আফ ইবে মানুষ ধইল্যে দায়। হনে মানুষ ধইল্যে বড় ভয়ঙ্কর, কিন্তু মানুষ ধইল্যে ইবারে গোটা বাংলাদেশত। তো আঁই মধ্যে এক্কান ওয়াজ গইজ্জিলাম আঁর এন্ডে, আঁর ইউটিউবত আছে। এ মোমেন, পৃথিবীর বুকুত হাজার হাজার বিষধর সর্প আছে। রাসেল ভাইপার উগ্গো, কিন্তু মনত রাখ, সামান্য দুনিয়ার উদ্দি, এই জমিনর উদ্দি উগ্গো সর্প আইস্যে দে, বাঙালি ডরাই গেই, দারা সাপ দেলি ডরায়, জোরো আফ দেলি ডরায়, অজগর আফ দেলি ডরায়, কিং কোবরা দেলি ডরায়। কিন্তু বন্ধুরে, الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا। আল্লাহ তো আগে মৃত্যু সৃষ্টি গইজ্জে, তারফরে হায়াতরে পরীক্ষা গরিবাল্লাই, যাছা বাছা গরিবাল্লাই, হনে ভালা হাজ গরে, হনে ন গরে, হনে আল্লাহ এবং রসুলর আনুগত্য গরে। ومن يطع الرسول فقد أطاع الله। নবীর আনুগত্য গরন মানি আল্লাহর আনুগত্য গরন। হনে গরে, হনে ন গরে চাইবাল্লাই। এ বন্ধুরে, মৃত্যুর গ্যারান্টি আছে, হায়াতর হনো গ্যারান্টি নাই। পৃথিবীর বুকুত আঁইও গাড়ি লই আইস্যি, আঁর ভাই সিএনজি ওয়ালা গাড়ি আনের, আঁর টকবকে যুবক অল বাফর টিঁয়া দি R15 কিনের, কেউ আরটিআর কিনের, কেউ অ্যাপাচি কিনের, কেউ বিভিন্ন গাড়ি কিনের। ড্রাইভার একজন, প্যাসেঞ্জার কারত চাইরজন, সিএনজিত পাঁচজন, অটোরিকশাত সাতজন, হাইসত সাতজন, নোহাত 10 জন। এ বন্ধুরে, যেতক্কেন গাড়ি আছে, প্রত্যেক গাড়ির ড্রাইভার একজন, প্যাসেঞ্জার অনেক। এই প্যাসেঞ্জার বেগ্গুনর হরর ডিজাইন আলাদা আলাদা। কিন্তু বন্ধুরে, এই পৃথিবীর বুকুত এক্কান গাড়ি আছে, যেই গাড়ির ড্রাইভার চাইরজন, হেল্পার 16 জন। যেই গাড়ির ড্রাইভার চাইরজন, হেল্পার 16 জন, আর ওই গাড়িত প্যাসেঞ্জার উডিত ফারে মাত্র একজন। মরদ ফোয়া উডিলি ইবারে তিন্নান হর ফরায়, মাইয়াফোয়া উডিলি ইবারে ফাঁচকান হর ফরায়। এ যুবকর দল, আঁরা মরদ ফোয়ারে ফ্যান ফইজ্জে দি, আঁই ফায়জামা ফিন্দি, আঁরা এক্কান নিয়ত দি, তোঁয়ারা বেল ফইজ্জো, ফ্যান শক্ত তাবেল্লাই, মজবুত তাবেল্লাই, ছুডি ফরি ন যাবেল্লাই। কিন্তু বন্ধুরে, ওই গাড়িত উডিবে দি, ওই গাড়িত উডিবার সময় চাইরজন ড্রাইভারে গাড়িয়ানত প্যাসেঞ্জার তুলিবার সময় মরদ ফোয়ারে তিন্নান হর ফরাইলিও, মাইয়াফোয়ারে ফাঁচকান হর ফরাইলিও, বিয়াগ্গুন তিন্নান তিন্নান বেল ফরায়, এক্কান মাথা দি, এক্কান মাঝখান দি, আর এক্কান ফা দি, তিন্নান বেল ফরায়। এ যুবকর দল, এই পৃথিবীর বুকুত ওই গাড়ি লোহাগাড়া ফাইতা ন, কক্সবাজার ফাইতা ন, চট্টগ্রাম ফাইতা ন। এই গাড়ি যদি তোয়াইতে যও, প্রত্যেক ফাড়ার মসজিদর বারান্দাত যও, মসজিদর বারান্দাত গাড়িয়ান ফত্যদিন ফরি লই, গাড়িয়ানর উদ্দি ধুলাবালি, ধুলাবালি ফরি লইয়ে দে, গাড়িয়ানে রব্বে করিমর হাছে আরজি গরে, আল্লাহ, আঁই গাড়ি এত দামি গাড়ি, যদিও মানুষে 50,000 টিয়া দি বানায়, কিন্তু আল্লাহ, আঁই গাড়িত প্রধানমন্ত্রী উডা ফরে, রাষ্ট্রপতি উডা ফরে, পৃথিবীর ধনী গরিব বেগ্গুনত্তুন উডা ফরে। আল্লাহ, আঁই গাড়িগানরে তোঁয়ার বন্দল ফাঁচ অক্ত ফাঁচবার মসজিদত ঢুকিবার সময় দে, কিন্তু আল্লাহ, আঁরে ধরি ন চায়, আঁরে পরিষ্কার ন রাহে। আল্লাহ, তোঁয়ার বান্দা যুবকে মোবাইল কিনি নি, মোবাইল ইবারে ফত্যদিন বালু লাগে দে, এক্কান হদ্দি মুছে ফরিষ্কার রাহিবেল্লাই। আল্লাহ, তার এই সামান্য মোবাইলরে পরিষ্কার গরে। আল্লাহ, তার হস্ত দৌত গরি পরিষ্কার রাহে, কিন্তু আঁই গাড়িগানরে পরিষ্কার ন গরে। আল্লাহ, আঁরে ফত্যদিন উগ্গো উগ্গো প্যাসেঞ্জার দও, যেই প্যাসেঞ্জারর কারণে চাইরজন ড্রাইভারে আঁরে বারান্দাত্তুন বাইর গরি মসজিদর ফইরত নামায়, আঁরে বালা গরি ধুইয়ারে, আল্লাহ, তোঁয়ার বান্দার বাড়িত লই যাইবো। বরই ফাতার ফানি কুম কুম গরি তোঁয়ার বান্দারে গোসল গরাই, আঁই গাড়ির উদ্দি যেত্তে তুলিবো আল্লাহ, তিন্নান হর ফরাই, আল্লাহ, গিট্টু মারি, আল্লাহ রে, আঁই গাড়িত গরি তোঁয়ার বান্দারে যেত্তে মসজিদর বারান্দাত লই যাইবো, আল্লাহ, পৃথিবীর সমস্ত মানুষে, এ জগতর মানুষ, পৃথিবীর সমস্ত মানুষ গাড়িয়ানর সামনে দি বেগ্গুন ফিছে তায়, ওই প্যাসেঞ্জার লই গাড়িগান সামনে দি, হাজার লাখ লাখ মানুষ ওই গাড়ির ফিছদি। তোঁয়ারারে শিক্ষা দেদ্দে, এ যুবকর দল, ওই গাড়ির প্যাসেঞ্জার হয়তো তুঁই অইবে, হয়তো তুঁই অইবে, হয়তো আঁই অইয়ুম, কিয়া অপেক্ষা গরো। এই গাড়িগান আঁর তোঁয়ার সামনে দি মাইয়তরে লই যেভাবে থিয়াই লই, একদিন আঁত্তুনও উডা ফরিবো, তোঁয়াত্তুনও উডা ফরিবো। এই গাড়ির সামনে দি হনিক্কা ন যায়, বেগ্গুন গাড়িগান সামনে দি সালাতে জানাজা ফরি, বেগ্গুনে ওই বান্দারে লই ফইরর ফারাত যায়গই, পৃথিবীর শেষ বাড়ি, আখিরাতর প্রথম বাড়ি কবর। ও জুয়ান ফোয়া, আজিয়া খেলা হদ্দে, আড্ডা দদ্দে, রওজনর হৃদর হতা, পৃথিবীর ইতিহাস ভুলি গেইয়স না। এই জগতত যেদুগুন বন্ধু আছে, বন্ধুত্তুন ফুছল ল, বন্ধুরে, আঁই মারা গেলে আঁর উয়ারে তুই কবরত যাবি নি হ। পৃথিবীর হনো বন্ধু ন যায়। মা মইল্লে ফুত ন যায়, ফুত মইল্লে মা ন যায়, ভাই ন যায়, বন্ধু ন যায়, হনিক্কা ন যাইবো। কিন্তু আঁর নবী ডাক দিয়ে দে, উম্মত, যদি আরামর ঘুম্মান হারাম গরি, আঁই নবীর আদর্শ গ্রহণ গরিবার ওয়াদা গরি, আঁই নবীর মিলাদত বইয়ো, ইমান রাহ। মউতর বিছানাত আঁই নবী আছে, সাকারাতর সমত আঁই নবী আছি। পৃথিবীর মানুষ তোঁয়াল্লা ন গেলিও, কবরত যনর উয়ারে উয়ারে আঁই মুস্তফা তোঁয়ার লগে আছি। এক্কান বড় গরি হ। পেয়ারা হাজিরিন, এই গাড়ি বড় দামি গাড়ি, এই গাড়ি আজিয়া ফরিল অই, ওই হৃদয়, রওজনর হৃদয়, এ টগবগি যুবক, তোঁয়ারা হইল্লা সুন্দর ফোয়া, মিডিয়া দেখি হৃদয় ফোয়া ইবা এত সুন্দর, এক মার এক ফোয়া, পৃথিবীত মা বাবে, মা যেত্তে সন্তান সম্ভব অয়, মা শুধু হদ্দে আল্লাহ, আঁরে উগ্গো বাচ্চা দঅ, আঁরে উগ্গো মরদ ফোয়া দঅ। মা হদ্দে আল্লাহ, আঁরে উগ্গো বাচ্চা দঅ। কিয়ল্লাই? মা যেত্তে বুড়া অইবো, বাপ যেত্তে মরি যাইবো, মা তো বিধবা, বিধবা মারে হনে চাইবো? মার অন্তরত ফুতর ভালোবাসা, ফুতর অন্তরত মার ভালোবাসা ঢালি দিয়ে দে। ফোয়া আনিলে অশ্রু ঢালি মারি মারি গরি হতা হতা মা মা গরে কিয়া? ফুতর লই মার লই কানেকশন দে। মা ফুতর লাই ফানা অই যায়গই, মা ফুতর লাই দিবানা অই যায়। ও ফুতাইন, হৃদয় ফোয়া ইবা কলেজত ফরের, বন্ধুর অভাব নাই। ফইত্য দিন বন্ধুর লই সেলফি তোলে, বন্ধুর লই হানা হার, বন্ধুর লই আড্ডা দের, বন্ধুর লই রাইত যাপন গরের, হত মজা মস্তি গরের। কিন্তু আতিক্কে একদিন বন্ধুর লই হতা হাডাহাডি অইয়ে দে, এক্কা হতা হাডাহাডি কাল অইয়ে দে, ওই বন্ধু অলে গুম গরি লই যাই, জবে গরি, মাথাত্তুন বডি আলাদা গরি, আত দুনুয়ান টুরো গরি, ফা দুনুয়ান টুরো গরি, আতত্তুন গুস্ত বেগ্গিন ছুড়াই ছুড়াই লয়, আড্ডি বেগ্গিন এক গরি, বাফর হাছে ফোন দিয়ে দে 2 লাখ টিয়া মুক্তিপণর লাই। মা বাফ তো ফোন গেইয়ে, ফুতর লাই তো লাখ ন, মা তো জান দি ফেলাই দে, মা তো ফুতর লাই জান দি ফেলাই দে। মা তো ফলো গেইয়ে, 2 লাখ টিয়া দিয়ারে ফুতরে ফেরত ফাইবার আশায় 2 লাখ টিয়া দি ফেলাইয়ে। মা বাফে 2 লাখ টিয়া দিয়ে মা বাফর হাছে ফাটাইয়ে দে। ওই ফোয়ার আড্ডি, ও জুয়ান ফোয়া, আঁর মা তোঁয়ার মারে 10 মাস ফেডত রাইক্কে দে। আঁর মার রক্ত হাবা হাবাই আবার 30 মাস, 24 মাস, আঁর মা তোঁয়ার মা বুকুর দুধ হাবাই, বুকুর রক্তরে দুধ বানাই হাবাইয়ে দে, শাল দুধ। ফোয়া বড় অইবো, ফোয়া বড় অইলে মা বাফে সেবা গরিবো। মা মরি গেলে ফোয়া মারে হাইট্টাত তুলিবো। বাফ মইল্লে ফোয়া হাইট্টাত তুলিবো। মুমিন, ওই হৃদয়র মা তো, ফুতরে তো, হন ফুতে তো মার হাইট্টাত লই ন ফারে, বাফর হাইট্টাত লই ন ফারে, বরঞ্চ বাফে ফুতর আড্ডিগিন হাইট্টাত লইয়ে দে। ইত্তাকুল্লাহ, আল্লাহরে ডরো। আঁর নবী হদ্দে কিয়ামতর আগে আগে আঁর উম্মত অল ইউহিব্বুনাল হায়াতা ওয়া ইয়ানসাউনাল মাউতা। আঁর উম্মত হায়াতর ফলাইবো, মউতর হতা ভুলি যাইবো। আজিয়ে এই এলাকার মানুষ অলে হায়াতর ফলাইয়ে দে, মউতর হতা ভুলি গেইয়ে দে। মাহফিল ভালা ন লার, মাহফিলত আইলে মাহফিল শুনতে ভালা ন লাগে। কিয়া? ইবা হায়াতর ফল অইয়ে দে, কিন্তু মনত রাখো, এই হায়াত ক্ষণস্থায়ী। এই জমিনে বলে ফত্যিদিন 10 বার গরি ডাহে, ইয়া ইবনে আদম, ও আদম সন্তান অল, আঁই জমিনর উদ্দি আঁডা চলা গইত্তে লাইগ্গো দে। এক্কানা মনত রাখো, একদিন না একদিন তোঁয়াত্তুন আঁই জমিনর ফিডত্তুন, আঁই জমিনর ফেডত আইয়ুম ফরিবো। ও ভাই, ফিডর ভিতর আব দেইলে ডর, কিন্তু ফিডত্তুন বড় ভয়ঙ্কর জাগার নাম জমিনর ফেড, ইবার নাম কবর। ইবার নাম কবর, ইবার নাম কবর। কিয়া দুনিয়াত বন্ধু আছে, আতত লাডি আছে, টর্চ লাইট আছে, আফত্তুন বাঁচিবার লাই অস্ত্র আছে, কিন্তু বন্ধুরে, মরি গেলে গই বিসমিল্লাহ ওয়া আলা মিল্লাতি রাসূলিল্লাহ হই, আঁর নবীর মিল্লতত যেত্তে শুয়াই দিবো, বেগ্গুনত মেডি সাফ দি চলি আইবো। এই সংকীর্ণ কবরত রাসেল ভাইপার, দারা সাপ, জহর আব, অজগর আব, বিষধর ফোকামাকর বেগ্গুন সুবুল মারি তাইবো দে তোঁয়ার মাংস হাইবাল্লাই, তোঁয়ারে ঠোঁরাইবাল্লাই। এই অবস্থাত যারা আঁর নবীরে মহব্বত গরি, আঁর নবীর আদর্শ গ্রহণ গরি, নামাজ ফরি, কোরআন ফরি, জিকির আজকার গরি, মা বাবার খেদমত গরি কবরত যাইবা, ওই মেডির কবর ইবা মেডি থাইকতো ন, জান্নাতর বাগান অই যাইবো। ও মারে, শেষ। অনরাত্তুন হষ্ট অর। মানুষ হমে বুলালে হম্মি দে না? মানুষ ন হমে, আইয়ে দে। এন্ডা যেদ্দুগুন আইস্যি, এর চাইতে ডবল মাইয়াফোয়া সবই। এদ্দুগুন মাইয়াফোয়া ওয়াজ শোনে। কারণ যুদি বন্দা নিজর আমিত্বরে মওলার কদমত দে, এতে বন্দা কিছু হয় দে ন, আল্লাহ হোয়ায় দে হয় দে, ঠিক কি না? আল্লাহ আঁরারে কবুল গরো। ও ভাই, হদিন বাঁচিবে? মওতর গ্যারান্টি আছে। হঁত্তে মরিবো হনো গ্যারান্টি? বন্ধু যুন আছে উন উগ্গা আপন বন্ধু, বেগ্গুন সুসমর বন্ধু। একবার টিয়া ন থাইলে একদিন হাবাইবো, দুই দিন হাবাইবো, তিন দিনর দিন বন্ধু বেগ্গুন আলাদা অই যাইবো, ঠিক কি না? কিন্তু আঁর নবী শামসুদ্দোহারে একবার বন্ধু বানো। ও ফুতাই, আঁর নবীরে একবার বন্ধু বানো। আঁর নবীরে বন্ধু বানাইয়ে দে, ওয়াল্লাযীনা মাআহু, ইবা সিদ্দিকে আকবর অইয়ে। আঁর নবীরে বন্ধু বানাইয়ে দে, ইবা আশিদ্দাউ আলাল কুফফার, সাইয়্যিদুনা ফারুক আজম অইয়ে। আঁর নবীরে বন্ধু বানাইয়ে দে, ইবা রুহামাউ বাইনাহুম, ইবা সাইয়্যিদ উসমান জিন্নুরাইন অইয়ে। আঁর নবীরে বন্ধু বানাইয়ে দে, তারাহুম রুক্কাআন সুজ্জাদা, ইবা মাওলা আলী শেরে খোদা অইয়ে। আরেক্কানা বড় গরি হঅ। এতাল্লাই নবী ছাড়া নাই জানো দুনিয়া, নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই। সালাতুন ইয়া। এদ্দুর তক, আরগিন হনো সমত আইলে হইয়ুম, ইউহিব্বুনাল হায়াতা ওয়া ইয়ানসাউনাল মাউতা, এক্কান হই দি, আরো চাইরগান বাকি। আরগিন হনো সমত আইলে কিয়া, একতা শীত ফরের। তোঁয়ারাত্তুন এত্তুন উনিবাল্লাই মন সইরাই দের। কিন্তু রাইত অইয়ে। রাইতর 1টা গইল্লাম, ফজরর নামাজ উগ্গা ন ফইল্লে। এই মাহফিলর হনো দরহার? এতল্লাই 12টা 10 অইয়ে, মিলাদ, কিয়াম, মোনাজাত গইত্তে আরো 20 মিনিট লাইবো। 12:30টায় হালা চলি, সুন্দর গরি যাই আরাম গরিবে। ফজর আজান দিবো 5:30টায়। উডি মসজিদত যাইবে। হ্যাঁ? আচ্ছা, 6টায়। তই আজান দিবো তো হটা বাজে? এই, আঁই আজানর হতা। তই যাই, মসজিদত যাই, নামাজ ফরিবে, এক ফাতা এক ফাতা কোরআন শরীফ ফরিবে। এই আজিয়া যারা যারা নামাজ ফরিবে, বুঝি লইবে দে আজির মাহফিল ইয়ান কবুল। বড় গরি হঅ। আর এক্কানা বড় গরি। ও ফুতাইন, গান যাত্তুন আছে, গান শুনি হবরত গেলে জাহান্নামত যাইবে। কিয়া? ইন্ডিয়ার লেন্টা মাইয়াফোয়ার গান হালাল না হারাম? সুবীর নন্দীর গান হালাল না হারাম? আঁর আফা শ্যাম বৈষ্ণব দ, আঁর আফার বুক ফাডি যা হঅ দগ্গর, ইবার গান হালাল না হারাম? আস্তে গরি হঅ। আর এক্কানা হঅ। উনতে লাগে দে আরাম। উনতে লাগে দে, উনতে লাগে দে। উনিলি অইবো দে ইমানত ক্যান্সার বেরাম। এই বেরাম লই হবরত গেলি জাহান্নামর ফেরেশতা মারিবো দে অবিরাম, ঠিক কিনা? আর এক্কানা হঅ। তইলে গান উনা যাইবো না? হ্যাঁ, গান শুনিবে। অবশ্য গান শুনিবে। ইবা ফরে দে হুন। جس کا کوئی ثانی نہیں، وہ نبی۔ উমর মা বেগ্গুনে জম্বলি কা জমর জমর হদাতে গলা সিল্লে সিল্লে হইতারো। তে ইবা কা হইন্না হইতে। جس کا کوئی ثانی نہیں، وہ نبی۔ مصطفیٰ کی عظمت کا حد ہے نہ کنارہ ہے، حد ہے نہ۔ صلاۃ یا এই এইল্লে যত গান আছে, নবী প্রেমর গান, এগিন যত গাইবে, তত ইমান ইয়ান আর মজবুত অইবো দে। বড় গরি হঅ। আর এক্কানা বড় গরি। ওই দেশাত্মবোধর গান, কবি নজরুলর গান, এগিন যত শুনিবে, তত মজা। খোদার প্রেমের শরাব পিয়ে বেহুশ হই রই পড়ে হায়। বড় গরি হঅ না, সুবহানাল্লাহ। এই এক এক গরি যত উনিবে, তত মজা লাইবো। আর আঁর আফা মমতাজর বুক ইয়ান ফাডি যার, বুক ইয়ান ফাডি যার। তো তুই এত সেরা কা বুক ফাডর? এই আর হদুনে তো জিম্বালি কা জামার জামার, হদি দম ল, ফোয়া ফেডত লইয়েরে, ইন সাইয়ুস তো, জিম্বালি কা জামার জামার, ফোয়া ইবা দুনিয়াত আইলে তো চুল বাদরি মারিবো দে গুম্বর গুম্বর। আনা? এত এত ফোয়া আছে মারে, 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 বাফরে মারের। ইয়ান ফোয়ার দোষ না। লইয়ের দোষ। আঁর গাউসুল আজমর মা, আঁর গাউসুল আজমরে লই কোরআন ফইজ্জে দে, আঁর গাউসুল আজম কোরআন মারহা অইয়ে, ঠিক কিনা? যিবা যিয়ান গরিবে এক্কে তো অয়। ইয়া কি আগে তো মাইয়াফোয়ারে অউর বাড়িত দিবার সময় কি দিয়ে? অ দাদা, কি দিয়ে? অউর বাড়িত আঁর দাদিরে আনিবার সময় কোরআন শরীফ ন দে? অ জি, ধর। কিছু ন দি। উগ্গা কোরআন শরীফ এক্কান রিয়াল দিয়ে। দিয়ে না ন দে? দিয়ে না ন দে? কোরআন শরীফ তো রিয়াল। ইবে ফরিবার লাই। এতাল্লাই আই আই ফইজ্জে দে। ওই কোরআন শরীফ ফইজ্জে, কেন ফরিবার সময় ফিষ্টা উল্টাই। এইল্লার মধ্যে ফিষ্টা লই, কেন? সেপ লাগা লাগাই। সেপ লাগা লাগাই, সেপ লাগা লাগাই। এক্কে মধ্যে ফিষ্টা উল্টাইয়ে দে, এই হোনায় হোনায় সেপর দাগ অই গিয়ে। আছে না নাই? তইলে এই কোরআন ইবার নূর, ইবার ফিষ্টা ধইজ্জে অঁলত, এই নূর ইবা অঁলত লাইগ্যে, ইবা লাগাইয়ে দে জিব্বাত, আবার ইবা আবার লাগাইয়ে, আবার লাগাইয়ে, আবার লাগাইয়ে। কোরআনর লই বন্দার জিব্বার লই, হাতর লই, কোরআনর লই বন্দার চকুর লই যেত্তে কানেকশন অইয়ে, হদে কানেকশন অনর ওয়ারে ওয়ারে আতত বরকত, চকুত বরকত, হানাত বরকত, মুখত বরকত, যিয়ান হইয়ে ইয়ান অই গিয়ে। বড় গরি হঅ। আর এক্কানা বড় গরি। এহনো মাইয়াফোয়ারে অউর বাড়িত দিবার সময় কোরআন শরীফ দে না? দিবো হত্তুন? ইবারে তো মাহালির ডইক্যে কমিউনিটি সেন্টারত লই যাই, ও ঝি, হবরদার, গাল ন বাড়িস, এইল্যা তাবি দি, ও ঝি, চোখ ন হালিস, এইল্যা এইল্যা ন গরিস, কিয়া? হদ্দে তোরে না ফুরা মোবিল যে লাগাই দিয়ি, চোগরে এইল্যা এইল্যা গইল্যি, ফুরা মোবিল ইন উঅরে নিচে লাগিলি, তোরে এত বল একদিন ভূতর মতো লাইবো দে। ও ঝি, ন হাঁদিস। ও মা, হাঁইতাম না, তোরারে ছাড়ি দে ইনগো দে, হদ্দে ন হাঁদিস। হাঁদিলে অর বাইজ্জা হাঁদিস। কিয়া? হদ্দে এহন হাঁইতে গেলি, এন্ডে 2.5 ইঞ্চি চাক্কির আটা যিন মাইক্যি, ইন্দি মাঝখান হালদা ন দি যাইবো। এবার হাঁদা টান্দা নাই, এক্কেত বই লইয়্যি, ওইতে ক্যামেরাম্যান, ম্যাম, ঠেং তোলো, ম্যাম, আত তোলো, ম্যাম, ছাড়ি দও, ম্যাম, এক্কে গরো, এই এক্কেত এক্কেত হই হই, যতবার চাই, অতবার কবিরা গুনাহ অইয়্যে, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। এত্তের মাইয়াফোয়া অলরে অর বাড়িত দিবার সময় হনো মাইনষে দেইক্যি না? রিক্সার আগে দিয়েরে শাড়ি এক্কান ফেঁসাই দি। টুয়েস্ট এক্কান দি ফেলি, টুয়েস্ট গরি আগে দি ফদ্দা। শাড়ি এক্কান ফেঁসাই ফেঁসাই। শুধু এন বউ উদ্দো জামাই, আর কেউ নাই। চাইতো ন দে, চাইতো ন দে। আর এহন চাআ ফরের দে ন। জামাই দই ইচ্ছা লেডি লই, ইতি R15 দি লই যাই। জামাই দই ইচ্ছারে ঘুমত্তুন তুলি আইন্যে দে বিয়া গরিবার লাই। ইবার নাম বলে বউ। উচ্চস্বরে হন না নাউজুবিল্লাহ। আর এক্কানা বড় গরি। এহনর মা বাফে মাইয়াফোয়ারে কোরআন শরীফ আর এহন কি দে দে? IPhone, iPhone. ও ঝি, কিছুদিন ন বাড়ি তোর, ওগো iPhone pro max লইয়্যে। IPhone pro max. তই কি দিতাম? হদ্দে হানা ফিনা তো হনোদিন রান্না গরি ন চস। ওরে যদি হয় ইলিশ মাছ রাঙ্গুই কেন গরিবি? তো হদ্দে গুগল, ইলিশ মাছ রান্দার রেসিপি তো। এই ইলিশ মাছ রান্দিবার রেসিপি দি দি দে। হদ্দে মাছ হ কেজি? হদ্দে হানা বাদে উগ্গো ঠেন মিক্কে, উগ্গো টুরো মিক্কে। বেগ্গিনে বলে 1 কেজি 100। আনা, 1 কেজি 100 ইলিশ মাছর লাই, 1 কেজি ফিঁয়াজ ঢালি দও। আদরক ঢালি দও, রন ঢালি দও, কেঁচামরিচ ঢালি দও, ঢালতে ঢালতে 1 কেজি মসলা হনে 10 কেজি সরঞ্জাম দি। বেগ্গিন দি সুন্দর গরি খুশবু টুশবু অইয়্যে। জামাই আল্লাহ দিলি, ইবা তো আগে তো আগের জামাই অলে আয়েশা, ফাতেমা, ও খালেদা, ও সুমাইয়া হইলি বউ অলে খুশি অইতো। জামাইয়ে বউর নাম ধরি ডাহিলে বেশি খুশি অইতো। এহন জামাইয়ে বউর নাম ন ধরে, ওগো,